ఇంకా రాసిన ఒక్కటే ఆ లవ్ సాంగ్ బాగా ఇష్టం నాకు. ఓకే. కంచెరేగి తీపి ఓలే ప్రకృతిని అవును. ఒక ప్రియురాలు కోసం ఎట్లా వర్ణించింది అనేది నాకు బాగా నచ్చినటువంటి పాట అది. కంచెరేగి తీపి ఓలే లచ్చువమ్మో నీ కంఠమెంత మధురమేవో లచ్చువమ్మా పరయేరు అలల పైన పండు వెన్నెల రాలినట్లు ఊరే ఊట సెలిమెలోన పెట నీరు తొనికినట్లు ఎండి మెరుపుల నవ్వు నీదే లచ్చువమ్మో నిది ఎంత చక్కని రూపమేవో లచ్చువమ్మా నీ కాలి ఇక్కడ చచ్చిపోయినా నేను నీ కాలి అందెల మువ్వలకు తాబేళ్ళు ఇసకల గంతులేస్తాయి జాలిగలని చూపులకు తోడేళ్ళు సాధు జీవులైతాయి దారిలో పల్లేరు ముల్లే లచ్చువమ్మో నువ్వు కాలు మోపితే మల్లెలవుతాయే లచ్చువమ్మా వాలిపోయిన కందిసేనే లచ్చువమ్మో నువ్వు పాట వాడితే పూత వాడుతుంది లచ్చువమ్మా అది ఏం వర్ణన అది ఆ సందర్భంలో ప్రకృతిని తీసుకొచ్చినటువంటి రాసినటువంటి పాటలలో తెలంగాణ కోసం ప్రకృతి అనుకుంటే ఎట్లుంటది అనే ఉద్దేశంతో రాసినటువంటి పాట కొమ్మాలలో కోయిలమ్మ పాట. అది యావత్ ప్రపంచాన్ని నన్ను ఖండాంతరాలు దాటించినటువంటి పాట. అది మంచి పేరు తీసుకొచ్చింది ఆ పాట. తెలంగాణ ఉద్యమంలో అందరూ ప్రేమించినటువంటి పాట, అందరూ దగ్గర తీసుకున్నటువంటి పాట. ఆ పాట కోసమే నన్ను ఎక్కడికో ఖండాంతరాలు దుబాయ్ కావచ్చు, బైరాన్ కావచ్చు, కువైట్ కావచ్చు అవన్నీ దాటించింది ఆ పాట. వాస్తవంగా ప్రకృతికి దండం పెట్టాలి. కొమ్మాలల్లో కోయిలమ్మ పాట